హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్ సత్య ఫ్రమ్ satyavolu. ఫ్రిడ్జ్ డీప్ క్లీనింగ్ నేను ఎలా చేయాలి అనేది కెమికల్ ఫ్రీతో న్యాచురల్ ఇంగ్రీడియంట్స్తో ఎలా క్లీన్ చేయాలని నేను చూపిస్తానండి. సో వీడియో అనేది స్కిప్ చేయకండి, ఎండ్ వరకు చూడండి, చాలా ఇంట్రెస్టింగ్గా ఉంటుంది. ఈ వీడియో 100% మీకు యూజ్ అవుతుందని అనుకుంటున్నాను. మీకు కనుక ఈ వీడియో నచ్చితే కామెంట్ సెక్షన్లో కామెంట్ చేయండి, లైక్ చేయండి. సో లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోతాం. ఫస్ట్ ఒక బౌల్ తీసుకోండి. నేనైతే టీ గ్లాసు వాటర్ తీసుకున్నాను. మీకు ఎంత క్వాంటిటీ కావాలో అంత తీసుకోవచ్చు వాటర్ అనేది. నెక్స్ట్ వెనిగర్ అండి, నేను నాన్ ఫ్రూట్ వెనిగర్ తీసుకున్నాను. ఎలాంటిదైనా వేసుకోవచ్చు. జస్ట్ ఒక 10 to 15 ml తీసుకున్నానండి వెనిగర్. నెక్స్ట్ అందులో కొద్దిగా సాల్ట్, నెక్స్ట్ బేకింగ్ సోడా. ఈ 3 ఇంగ్రీడియంట్స్ మనం చక్కగా మిక్స్ చేసుకోవాలి. చూడండి, మనం సోడా వెనిగర్ వేసాం కాబట్టి ఇలాగైతే ఫామ్ అవుతుంది ఆ లిక్విడ్ అనేది. చక్కగా మిక్స్ చేసుకొని మనం సాల్ట్ వేసాం. సాల్ట్ అనేది సోడియం క్లోరైడ్. నెక్స్ట్ సోడా అనేది మనకి ఫ్రిడ్జ్ అనే మంచి స్మెల్ రావడానికి, ఫంగస్ బ్యాక్టీరియా అనేది ఫామ్ అవ్వకుండా యూజ్ అవుతుంది. వెనిగర్ వేసాం. వెనిగర్ వల్ల మనకి మురికి అనేది ఈజీగా పోవడానికి అయితే యూజ్ అవుతుంది. నెక్స్ట్ ఇలాగ మనం ఒక స్ప్రే బాటిల్లో అయితే వేసుకోవాలి. నేను కోలిన్ బాటిల్ తీసుకున్నా, మీరు ఎలాంటి స్ప్రే బాటిల్స్ అయినా యూజ్ చేసుకోవచ్చు. ఇందులో వేసుకొని నెక్స్ట్ మనం మెయిన్ ఆఫ్ చేసుకోవాలండి. ఎప్పుడైనా సరే డీప్ క్లీన్ చేసినప్పుడు మెయిన్ ఆఫ్ చేసుకోవాలి. చూసారా, నా ఫ్రిడ్జ్ అయితే ఇలాగ ఓవరాల్గా ఇలాగ ఉంది. ఎంత మురికిగా ఉందో చూసారా. నేను ఎప్పుడు నార్మల్గా ఇలాగ వదిలేను, 1 monthకి ఒకసారి క్లీన్ చేస్తాను. బట్ నేను మీకు చూపించడానికి ఇలాగైతే చేయించానండి. నెక్స్ట్ ఇలాగా ఫ్రిడ్జ్ అంతా కూడా మనము స్ప్రే చేసుకోవాలి. ఎక్కడెక్కడ మనకి మురికి కనిపిస్తుందో అక్కడ క్లీన్ చేసుకొని ఒక 2 minutes అయితే వదిలేయండి. నెక్స్ట్ స్క్రబ్బర్ తీసుకున్నానండి. ఈ స్క్రబ్బర్ మనకు గిన్నెలు తోముకున్న తర్వాత అరిగిపోయి ఉంటుంది కదా, అలాంటి స్క్రబ్బర్ అయితే తీసుకోవాలండి. ఎందుకంటే మనకి ఫ్రిడ్జ్లో గ్లాస్ ఐటమ్స్ కదండి, ఎందుకంటే డ్యామేజ్ అవుతాయి. సో ఇలాంటిదైతే అరిగిపోయిన స్క్రబ్బర్ అయితే తీసుకోండి. చూడండి, ఇప్పుడు స్ప్రే చేసాం కదా, ఎక్కడెక్కడైతే మురికగా ఉందో మొత్తం ఓవరాల్ ఫ్రిడ్జ్ అంతా కూడా మనం ఇలాగా స్క్రబ్బర్తో ఇలా క్లీన్ చేసుకోవాలండి. పైన, లోపల, సైడ్స్, గ్లాస్ కింద. చూడండి, వీడియో చూపిస్తున్న విధంగా ఇదంతా కూడా ఇలా క్లీన్ చేసేసుకోవాలి. చూడండి, మనం ఫ్రూట్స్, వెజిటేబుల్స్ అవన్నీ పెట్టుకుంటాం కదా, ఎంతో కొంత డస్ట్ అనేది పడుతూ ఉంటుంది. పాల గిన్నెలు మనం మెయిన్ ఆఫ్ చేసుకుంటాం కదా, ఐస్ అంతా కూడా మనకి వాటర్ లాగా అయిపోతుంది. ఇంక ఇప్పుడు ఇదంతా కూడా ఒకసారి క్లీన్ చేసేసుకోవాలి. ఎందుకంటే పిల్లలు ఐస్ క్రీమ్స్ అలాంటివి పెడుతుంటారు కాబట్టి అలాగైతే మనకి అదంతా క్లీన్ చేసేసుకోవాలి. నెక్స్ట్ మీకు వీలైతే ఒక గిన్నెలో కానీ బకెట్లో కానీ స్పాంజ్ అయితే తీసుకోండి. నాకు స్పాంజ్ అవైలబుల్ లేదు కాబట్టి నేను ఒక కాటన్ క్లాత్ అయితే, స్మూత్ క్లాత్ అయితే తీసుకున్నాను. ఇలా క్లీన్ చేసేసుకుంటున్నాను. ఇప్పుడు ఆ డస్ట్ అంతా కూడా చూడండి, ఆ గ్లాసెస్ కూడా తీసేసుకొని మనకి ఇంకా బయటకు కూడా తీసుకెళ్ళాల్సిన అవసరం కూడా ఉందండి. ఎందుకంటే గ్లాసెస్ అటు ఇటు మార్చుతూ ఉంటే పిల్లలతో కష్టము, నాకైతే కుదరదండి. సో నేను ఇక్కడే ఇలా క్లీన్ చేసేసుకున్నాను. బయట పెడితే పిల్లలు పడేస్తూ ఉంటారు, మళ్ళీ అదొక ఇబ్బంది. ఇప్పుడు ఈ గ్లాస్ ఐటమ్స్ అయితే ఇలాగా ఒక్కొక్కటి ఇలా జరుపుకుంటూ క్లీన్ చేసేసుకుంటున్నానండి. నెక్స్ట్ మనము నెక్స్ట్ డ్రై క్లాత్ తీసుకోవాలండి. ఒక పొడి క్లాత్ తీసుకొని, ఇప్పుడు అంతా వెట్ క్లాత్ కదా, ఇప్పుడు ఇదే డ్రై క్లాత్ తీసుకొని ఎక్కడ కూడా తడి లేకుండా నీట్గా అయితే క్లీన్ చేసేసుకోవాలండి. లోపల అయిపోయింది కదా, నెక్స్ట్ నేను బ్యాక్ సైడ్ కూడా క్లీన్ చేసేసుకుంటున్నానండి. ఆల్రెడీ బయట ఫ్రంట్ కూడా నేను ఆ స్ప్రే పెట్టేశాను. నెక్స్ట్ చూడండి, ఇక్కడ మనకి ఒక రబ్బర్ ఉంటుంది కదా, ఆ రబ్బర్లో కూడా మనకి బయట నుంచి వచ్చే దుమ్ము కూడా ఇరికిపోయి ఉండిపోతుంది. చూడండి, చూసారా నా ఫ్రిడ్జ్లో ఎంత ఉందో. ఇదంతా ఒక ఇయర్ బడ్ తీసుకోవాలండి. ఆ ఇయర్ బడ్ అయితే మనకి ఈజీగా వచ్చేస్తుంది. చూడండి, ఇలాగా కొద్దిగా మన చేతితో ఇలా పెట్టుకుంటే వచ్చేస్తుంది. ఆ ఇయర్ బడ్ ఇలా క్లీన్ చేసేసుకోవచ్చు. చూడండి, ఇప్పుడు ఎంత నీట్గా ఉందో. నేను షీట్స్ కూడా వేసుకున్నానండి. మనకి ఇది వేసుకోవడం వల్ల ఏదైనా ఫుడ్ పార్టికల్స్ పడితే మనం జస్ట్ ఆ షీట్స్ తీసి వాష్ చేసేసుకోవచ్చు. ఇలాంటివి అయితే వేసుకుంటే బాగుంటుంది. చాలా సింపుల్గా, ఈజీగా అయితే చేసుకోవచ్చు అండి ఈ ఫ్రిడ్జ్ క్లీనింగ్. ఎలాంటి కెమికల్స్ యూస్ చేయకుండా న్యాచురల్ ఇంగ్రీడియంట్స్ అయితే చేసుకోవచ్చు. ఎక్కువ టైం కూడా మనకి పట్టదండి, చాలా ఈజీగా అయితే చేసేసుకోవచ్చు. ఒకసారి ట్రై చేయండి. చూడండి, ఫ్రిడ్జ్ ఎలా మెరిసిపోతుందో కొత్త దానిలా. అంతే చాలా షైనింగ్గా కూడా ఉంటుందండి. చూడండి, కోలిన్తో క్లీన్ చేసినట్టే ఉంటుంది మనకి యాజ్ టీజ్గా. క్లీనింగ్ ప్రాసెస్ అయిపోయాక ఒక 5 minutes అయితే వదిలేసి ఇలాగ ఆర్గనైజ్ చేసేసుకోండి. బేకింగ్ పౌడర్, ఫుడ్ కలర్స్, ఎసెన్షియల్ ఆయిల్స్ అన్నీ ఒకవైపు పెట్టేసుకోండి. మీ ఫ్రిడ్జ్ ఎప్పటికప్పుడు ఒకలాంటి స్మెల్ వచ్చేస్తూ ఉంటే చిన్న బౌల్లో ఒక బేకింగ్ సోడా అయితే తీసుకొని ఒక ఫ్రిడ్జ్లో ఒక మూల అయితే పెట్టుకోండి. మీకు కానీ ఈ వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.